땡겨볼까요? 안병숙 -2025년 매일 시니어 문학상 수상작. 아버지의 춤바람은 막을 길이 없다. 여름 무대복은 모시잠방이요. 겨울엔 구호품으로 받은 군복 같은 반코트와 군복바지. 걷는 걸음이 춤사위요. 내두르는 팔이 박자다. 그렇다고 흥이 많은 것도 곡주에 입을 대는 것도 작대기로 지게다리 두드리며 박자를 넣는 것도 아니다. 흰 고무신 스텝은 동서양 춤을 가리지 않고 무대를 누빈다. 생모시 같은 자연 춤바람이다. 6월이 오면 스텝에 생기가 붙는다. 이른 새벽째 넘어 여남은 논마지기를 돌아보고 온다. 논둑에서 누구하고 스텝을 밟았는지, 하얀 고무신에 논흙과 풀씨가 묻어 지저분하고 누구하고 추웠는지, 바짓가랑이 여기저기에 풀물이 들었다. 누구하고 속삭이며 추웠는지 얼굴에 온색이 돈다. 땀으로 얼룩진 얼굴이 햇빛에 반들거린다. 콩밭 매러 간 아버지가 목이 마르지 않을까 물을 들고 가보았다. 콩밭 고랑에서 오리춤을 추며 콩들과 주거니 받거니 시간 가는 줄을 모른다. 긴 고랑 허리 굽혀 춤을 추어도 그을린 얼굴에 화색이 돈다. 한 번씩 일어나 굽은 허리를 편다고 하늘로 향해 팔을 쭉 뻗친다. 풀들이 이제 살았다 외치기도 전에 다시 고랑에 앉아 실룩실룩 콩키에 맞춰 춤을 춘다. 호미만 살같이 벌겋다. 하루에 한 번씩 찾는 아버지의 제국. 도열한 담배 군단. 고랑 위에 서 있는 담배와 일일이 악수하듯 붙잡고 곁순과 꽃순 따며 휘파람 섞인 콧노래로 흥얼거린다. 사열받는 장군처럼 홍조 띤 얼굴이 새삼스럽다. 고랑 밟으며 은근히 몸을 한 번씩 돌리는 아버지의 홀로 블루스. 후줄근한 모시 잠방이의 고무신 스텝으로 고랑을 돌지만 당신의 눈빛은 담뱃잎이 황금빛 날개를 달 날을 기다림이라. 맥고자 아래로 흐르는 땀이 담배빛으로 반짝인다. 어젯밤 영화를 보고 온 딸이 아버지 앞에서 박박 우겼다. 난생 처음 보는 무성영화 상록수. 초등학교 운동장엔 면회 사는 사람들이 다 모인 듯 북적거렸다. 변사의 구성진 목소리는 사람을 울리고 웃겼다. 얼마나 신기하고 재미있던지. 그렇게 정신없이 영화를 보다가 목이 서늘해 만져보니 목도리가 없다. 며칠 전 사준 꽃무늬가 그려진 육목도리다. 앉은 자리를 찾아봐도 보이는 것은 둘러앉은 사람뿐. 이제 영화가 슬픈 게 아니라 꾸중 들을 것이 속상해 울었다. 다음 날 아침 아버지께 들키지 않으려고 뒷문으로 학교에 갔다. 내 뒤에서 매의 눈이 보고 있는 것도 모르고. 저녁 먹고 난 뒤 부른다. 목도리도 안 쓰고 학교 가던데 어떻게 했냐? 고 묻는다. 몰라요. 퉁명스럽게 딱 잡아댔다. 또 물어도 모른다고 우겼다. 끝까지 우겼다. 고집에 매가 춤을 춘다. 지휘자가 지휘봉을 높이 들었다. 노래가 절정에 이르면 지휘봉 끝을 공중에 두어 사람들의 감정을 극도로 몰입시키듯 매가 공중에서 포물선을 그리며 내 종아리에 내리꽂힌다. 마치 매가 먹이를 포착했을 때 내려오는 속도다. 영화가 슬퍼서 목도리를 잃어버려서 종아리에 매 자국이 아파서 울고 또 울었다. 슬픈 영화는 끝까지 나를 울렸다. 아버지의 겨울 농사가 시작된다. 무대 의상은 반코트 군복과 바지 그리고 흰 고무신과 목양말. 큰 대문 옆 한쪽에 놓인 새끼 틀에 자리를 잡고 앉는다. 발판에 발을 올려 리듬 순위를 맞춰가며 스텝을 밟는다. 나팔관에 볏짚을 넣으면 볏짚은 빙빙 돌며 나비처럼 나풀나풀 춤을 춘다. 당신의 팔도 여기에 맞춰 쉴 새 없이 춤을 춘다. 입은 연신 실룩거리고 틀은 발 스텝에 와르와르 소리 내며 장단을 맞춘다. 벌레도 새끼줄을 감으며 연신 춤을 춘다. 새끼틀과 함께 추는 이 춤은 왈츠를 넘어선 수준 높은 막춤이다. 겨울 농사만이 갖는 푸짐한 춤사위 한바탕이다. 얼레에서 새끼 다발을 빼내는 아버지 손이 하늘만큼 커 보인다. 볏짚의 변신은 무죄다. 볏짚은 새끼라는 새로운 스타일로 사랑방 옆에 또아리를 틀며 자리를 잡는다. 겨울 농사로 걷어들인 식구의 밥이다. 높다랗게 서너줄을 쌓으면서 만져보는 아버지의 거칠한 손. 당신은 지금 무슨 꿈을 만지고 있을까? 내면의 꿈이 무엇이길래 정성스레 쌓아놓고 바라만 보는가? 장날이 오면 벌채에 얹어 장에 낼 텐데. 아버지는 지금 50대 꿈을 지고 조금씩 건너는 중이리라. 한 번씩 머뭇거리는 당신을 어린 딸이 눈여겨본다. 누군가 말한다. 신은 모든 것을 주시고 더 이상 추가할 게 없을 때 걸작품이 완성됐다는 것을 아셨다.
그래서 신은 그를 아버지라 불렀다. 콩밭임에 도리깨에 날렵한 율동. 일정한 높이의 폭을 지켜 바람을 가르며 내려친다. 콩대에서 쏟아지는 콩의 마지막 의뢰. 두들기는 그 단호함은 당신의 기조 높은 날개 춤을 닮았다. 호롱기를 밟으며 작은 볕단 이리저리 돌릴 때 와릉와릉 소리가 격렬한 리듬 따라 손과 아우러져 춤을 춰도, 농악놀이로 흥겨운 가락 따라 춤을 춰도 당신이 맘대로 추는 홀로 블루스 앞엔 그냥 몸짓일 뿐이다. 아버지의 춤바람은 집 주위를 다 무도장으로 만들었다. 텃밭부터 시작해 건너 밭에 각종 작물을 심어 그들과 매일 춤을 추었다. 지금도 그 무대에선 아버지를 닮은 자식이 그저 춤을 춘다. 엄마의 미역국에는 맨드라미가 들어간다. 아네민 마이너스 제19회 중봉조원문학상 우수상. 바쁘지? 점심시간에 잠깐 문 앞에 나올 수 있어? 미역국 좀 끓였는데 갖다 줄게. 미역국을 만들고 가져다 주는 수고로움을 하는 이가 되려 공짜로 받아먹는 이에게 받을 수 있냐며 양해를 구하고 있다. 이 공정하지 못한 상황은 신기하게도 가족이라는 단어 앞에서 더 이상 설명이 필요 없어진다. 1년 동안 병가를 낸 후 건강을 어느 정도 회복했고 복직을 했지만 또 안 챙겨 먹을까봐 또 아플까봐 하는 엄마의 조바심은 줄어들지 않았다. 조심스레 받아든 냄비에는 온기가 가득 남아있다. 냄비 뚜껑을 살짝 열어보니 미역국의 풍성하고 고소한 냄새가 마술램프를 빠져나온 지니처럼 허공으로 한가득 펼쳐진다. 나는 한식을 넘치도록 잘 먹고 자랐다. 종갓집 장남인 아빠의 시골집에는 명절마다 제사마다 다채로운 음식이 끊이지 않았다. 그리고 그 이면에는 맏며느리였던 할머니와 또 그 며느리인 우리 엄마의 바쁜 손이 있었다. 이마에 다이아몬드 표시가 있는 반들한 조기, 아기 손처럼 끝이 오그라진 고사리, 빨간 바탕에 하얀 힘줄이 대리석 무늬 같은 고깃덩이. 수많은 재료가 할머니와 엄마를 거치면 발색이 잘 된 수채화처럼 밥상 위에 하나 가득 끓여졌다. 어떨 때는 장독대 주변에 난 풀이나 꽃도 생각지 못한 식재료가 되었다. 어린 나는 새콤달콤 묻힌 돈나물, 밀가루를 발라 튀겨낸 깻잎꽃, 진달래 꽃잎으로 고명을 올린 지짐이를 보고 세상에는 먹을 게 참 많다며 장독 사이사이를 깡총거렸다. 그러던 어느 날 장독대 한편에 올망졸망 심어져 있는 맨드라미가 미역국에 들어있는 무엇과 닮았다고 생각했다. 꼬불꼬불 두껍고 풍성한 꽃잎이 입체감 있게 한 몸통에 연결된 것을 보고 혹시 이게 미역귀가 아닐까 생각했었다. 엄마의 밥상에서 나는 미역국을 가장 좋아한다. 특히 미역귀의 오독오독 쫄깃한 식감과 푹 고아진 부드러운 양지머리가 어우러지는 깊고 고소한 맛을 느끼고 있으면 어느새 한 그릇이 뚝딱 없어졌다. 엄마를 따라 시골 오일장에 가면 거의 내 키만한 진도각을 사서 사극에서 본 긴 칼처럼 허리춤에 들고 왔다. 언뜻 무기 같기도 한 뻐센 미역이 엄마의 손을 거치면 세상 맛있는 국이 되곤 했다. 엄마의 손맛은 학교 교무실, 과외 강사, 피아노 학원에까지 널리 퍼져나갔다. 주변 사람들이 돈 받고 반찬 좀 팔라고 하기도 했는데 엄마는 매번 그냥 인심이라면서 찬압 가득 음식을 나누어 주셨다. 반찬을 나누어 받은 어른들은 너네 엄마는 저렇게 훌륭하신데 너는 왜 그러냐며 네가 열심히 공부해야지 하는 타박이 이어졌다. 나는 엄마가 베푸는 입장이면서도 도리어 우리 아이 잘 봐달라고 웃으며 굽신거리는 모습이 점점 싫어졌다. 나는 태생이 수용적이고 잔잔한 성격이라 조용히 학창시절을 보냈다. 아파도 안 아파도 학교에 갔고 밤늦게까지 야자를 했으며 독서실에 갔다가 새벽달이 시릴 때쯤 퀭한 눈을 비비며 집에 돌아왔다. 그렇게 내 학창시절도 10대의 마지막을 향해 가고 있을 때였다. 밥 먹고 얼른 독서실 가라. 밥 먹고 얼른 학원 가라. 밥 먹고 얼른 공부해라 라는 엄마의 말이 며칠째 이어졌다. 아니 제발 그놈의 밥소리 좀 그만하면 안 되냐고. 우리 집에 밥 못 먹어서 죽은 귀신 있냐고 볼멘 소리를 했다. 내가 그때 진짜로 듣기 싫었던 건 밥 먹으라는 말이었을까. 나는 그렇게 대학생이 되었고 졸업 후 회사원이 되었다. 나는 잦은 야근과 회식으로 지쳐갔고 30이 넘은 어느 날 회사를 그만두고 고시 공부를 하겠다고 선전포고를 했다. 부모님의 반대가 필사적으로 이어졌고 나는 집을 나왔다. 그 후 내 밥상은 인스턴트 식품과 빨리 때울 수 있는 것들로 대충 채워졌다. 엄마는 전화통화를 할 때마다 밥 챙겨 먹으라고 하셨지만
나는 응먹었어 알았어로 일관하며 통화가 길게 이어지는 것을 막았다. 그렇게 시험이 한 달 남짓 남은 어느 날 나는 실신을 해서 병원에 실려갔고 영양실조와 대상포진이라는 병명을 듣게 되었다. 한달음에 달려온 엄마는 그 후 한 달간 큰 냄비에 매번 다른 국을 만들어 고시원에 오셨다. 그렇게 임용시험에 합격하고 나에게 교사로서의 삶이 시작되었다. 일도 아이들도 좋아서 시작했지만 거절을 못해서 빚더미처럼 떠하는 업무량 때문이었을까? 더 잘하고 완벽하고 싶은 마음 때문이었을까? 과로했나 하며 대수롭지 않게 들렀던 병원에서 나는 암 판정을 받게 되었다. 휴직계를 내고 장기 일부를 적출하는 수술을 했다. 코로나19가 한창인 시기여서 암병동 전체가 밀폐되었고 면회가 금지되었다. 수술 후 일주일 만에 보는 엄마의 얼굴에는 뭐라 한 단어로 형언할 수 없는 슬픔이 넘칠 듯 아슬아슬하게 담겨 있었다. 그러나 엄마는 딱 한마디 하셨다. 고생했어. 밥 먹자. 식탁에는 미역국과 반찬들이 한상 가득 차려져 있었다. 국그릇에는 미역귀가 가득하고 부드러운 양지머리가 먹기 좋게 손으로 찢어져 미역귀 주변을 두르고 있었다. 순간 목구멍에 뜨거운 돌이 울컥 얹혔다. 핑계를 대고 좀 이따 먹겠다고 얼버무리며 문 밖에 나왔다. 마당에는 알록달록 여름꽃이 한창이다. 황토집 담벼락에 울멍줄멍 고른 듯 고르지 않은 듯 줄 서 있는 맨드라미를 가만히 바라본다. 그러고 보니 맨드라미 꽃잎이 조금 전 본 미역귀랑 꼭 닮았다. 그래서 어렸을 때 엄마한테 미역국에 맨드라미 꽃이 들어가냐고 물어본 적이 있었다. 장독을 넘어다니며 상상을 펼치던 여자아이가 생각나 웃을 듯 울 듯 하고 있는데 뒷마당에서 아빠가 나오신다. 아궁이 불 떼놨으니까 밥 먹고 좀 누워라. 나는 아픈 딸 때문에 6월에 불도 떼셨냐고 말하고 싶지만 맨드라미가 예쁘네. 라고 엉뚱한 말을 한다. 네 엄마가 너 퇴원하면 보라고 지난주에 꽃 잔뜩 심었어. 수술 후 3년이 지난 지금 나는 여전히 병원에 다니고 있고 매번 피검사를 한다. 다행히 지금 내 혈액에는 암세포 대신 엄마의 맨드라미 미역국이 만들어낸 건강한 혈장과 적혈구들만 흐르고 있다. 맨드라미의 꽃말은 시들지 않는 사랑이다. 엄마가 평생 미역국에 담은 영원한 사랑은 꼬불꼬불 사이사이에 가득한 꽃잎처럼 내 안에 촘촘히 담겨 있다. 창 대신 괭이를 들고 김종국 마이너스 2025년 글로벌 경제신문 신춘문예 당선작. 은퇴로 밥그릇 싸움을 내려놓았다. 이제는 어디에서 무엇을 하며 살아갈까? 이태 동안 주말마다 나를 감싸줄 안식처를 찾았다. 호젓한 언덕길 길선마다 과거의 향수가 스며드는 그리움의 개울가에 다다랐다. 그곳을 머물 곳으로 정했다. 순간순간 나의 마음을 적셔주는 잊었던 기억들이 흐르는 자리였다. 안뜰과 세상의 큰 길 사이에는 지난 추억의 숨결을 품은 개울물이 조용히 흐른다. 그 곁에는 논이랑이 서로 길게 이어지며 자연의 흐름을 만들어낸다. 개울 건너 오랜 시간 사람 손이 닿지 않아 거친 야생의 숨결이 짙게 베인 작은 자투리 땅을 마련했다. 마치 낯선 사람을 경계하듯 키 큰 덤불이 앞을 가로막는다. 손으로 뽑을 때 질기게 저항하던 잡초들이 쟁기질 한 번의 바람처럼 흩어진다. 오래 박혀있던 조각난 나무뿌리와 돌을 하나하나 드러내며 이 땅의 지난 시간을 더듬었다. 매일 날이 저물 무렵이면 온몸이 흙먼지로 뒤덮이고 손바닥에 물집이 잡혔다. 일구어진 땅 한 평 한 평은 나의 거친 숨결과 땀이 스며든 생명의 무대가 된다. 그늘에 남은 하얀 잔설이 햇살에 반짝이며 녹아내린다. 땅속에서 따스한 초록색 생명들이 기지개를 켜며 꿈틀거린다. 땅속 벌레들도 봄의 생동감을 느끼고 꿈틀거리기 시작한다. 꼼지락거리는 나무 뿌리들이 기지개를 펴며 생명의 시작을 알린다. 조금 더 깊은 땅속에는 녹지 못한 차가운 기운이 엉켜있지만 따스한 햇살에 곧 부드러워진다. 창 대신 괭이를 손에 들고 흙을 파헤친다. 봄 냄새 맡은 곡괭이는 거침없다. 봄 기운이 몽글몽글 올라오는 땅속을 이리저리 뒤집어 이랑을 만든다. 비닐을 씌우고 씨앗을 뿌린다. 씨앗들이 저마다 새싹이 되어 초록의 노래를 합창한다. 매일 얼마나 자랐는지 서로 크기를 내세우며 뽐을 낸다. 그 푸름이 눈부시다. 흙내가 깊이 배어있는 손으로 앞으로 살아갈 숨찬 시간을 격려해준다. 밭을 개간한다는 것은 단순히 땅을 여는 일이 아니었다. 비록 손바닥만 한 텃밭이지만 생명을 보살피는 일은 여느 큰 농사와도 다를 바 없다.
땅을 갈아엎어 뿌린 씨앗이 새싹으로 피어나는 생명력은 내 마음에 깊은 울림을 준다. 고추 모종을 심는 순간부터 해야 할 일이 산더미처럼 많다. 밑거름을 주고 방아다리 아래에 달린 잎과 작고 연약한 고추들을 하나하나 따내야 한다. 과일나무 가지 치는 일도 버겁다. 열매가 어떤 색깔로 곱게 물들지 고민하며 잘라야 한다. 서툰 솜씨에도 땅은 묵묵히 작물을 키워준다. 고된 일 속에서도 땅과의 교감에서 나는 자연의 이치를 배운다. 작물은 벌레들이 한사코 찾아 나서야 하는 소중한 먹거리다. 모종을 심는 순간부터 쉼없이 쳐들어온다. 모종을 심고 비료만 주면 알아서 잘 자랄 것 같은 착각은 해충 앞에서 무참히 깨진다. 햇빛은 내 맘대로 조절할 수 없지만 잘 자라게 보살필 자신은 있다. 하지만 끝내 싸움을 중재하는 해결사는 되지 못한다. 다른 선택을 고민해본다. 고추나무 사이에 파를 심으면 고추와 파가 서로의 성장을 돕는다. 콩과 물을 나란히 심으면 나방 애벌레의 공격을 피할 수 있는 묘한 조화를 이루어낸다. 이처럼 서로를 살피고 돕는 관계는 마치 생명의 연대기처럼 자연의 섭리를 드러낸다. 하지만 공생이라는 말이 무색할 만큼 그들의 힘만으로는 집요한 해충의 위협을 막기엔 역부족이다. 이제는 해충과의 전쟁이다. 생존을 위해 필사적으로 싸우는 벌레들과 그들을 무너뜨리려는 농약 간의 치열한 대결이 펼쳐진다. 내성이 강해질수록 전투는 점점 더 격렬해진다. 면역력이라는 유전자의 흐름 속에 새겨진 저항력은 마치 세대를 이어가는 전설처럼 후손에게 전해진다. 생명의 끈질긴 의지는 자연의 법칙 속에서 진화의 서사를 만들어간다. 상추를 뜯어먹던 쌀이 수염진 뒷물과 꽃노랑 총채벌레도 다 사라졌다. 돌틈 사이 끈질긴 모습의 풀들도 봄이 올 때까지 긴 휴전이 시작됐다. 손바닥 농장에서 벌어지는 전쟁에서 승자는 누구인가? 벌레와 섬세한 물결 무늬의 깻잎이나 고추와 오이가 입이 있다면 쏟아지는 농약에게 무슨 말을 했을까? 먹거리를 만드는 일은 하늘의 이치와 농부의 땀이 조화를 이룰 때 그 뜻을 이룬다. 생태계의 유토피아를 꿈꾸며 농약을 뿌리는 것이 아니다. 새롭게 다듬어짐으로써 지나간 역사와 오늘의 삶이 공생하고 있다. 여름 내내 나의 애간장을 태웠던 잡초와 벌레들도 이제 겨울을 나는 준비에 들어간다. 파종은 씨를 뿌리는 시작이고 추수는 열매를 거두는 마무리다. 시작과 마무리가 분리된 것처럼 보이지만 사실은 하나로 이어지는 순환이다. 추수가 한 해 농사의 끝이나 소멸이 아니고 다음해 봄의 파종을 위한 새로운 출발이다. 파종과 추수, 성공과 실패, 이 거대한 순환 속에서 나 또한 생명을 유지한다. 자연은 스스로 정교한 생태계를 이룬다. 이 작은 벌레들과의 전쟁 속에서 잃어버린 생명에 대한 경외감을 되찾기 위해 그들과의 공존을 꿈꾼다. 푸르른 들판에서 나는 오늘도 생명의 노래를 듣는다. 그 속에서 진정한 아름다움과 조화가 무엇인지 그것을 지키기 위한 자연의 물음 속에서 아름을 찾는다. 인근 농업기술센터를 찾았다. 생태 농법에 대해 배우고 해충과의 공존을 모색한다. 농작물과 해충은 서로 다른 존재지만 생태계의 한 부분으로 다양한 생명과의 상호작용 속에서 서로 연결되어 있음을 안다. 인류가 생태계의 초상위에 있지만 벌레와의 전쟁을 끝낼 수 없다는 것을 깨달았다. 텃밭 주위를 돌아본다. 들려오는 자연의 소리에 귀를 기울인다. 해충과의 전쟁이 주는 피로감 속에서도 자연 속에 사는 재미를 찾는다. 봄과 여름, 가을, 겨울 각기 다른 색깔로 물들고 다른 냄새를 풍긴다. 평화로움, 숲과 나무, 바람, 햇빛, 새소리를 온몸으로 느낀다. 가을이 깊어지니 뜨거웠던 여름이 정겨운 온도로 낮아졌다. 길도 들도 조용하게 펼쳐져 있고 나무들도 산속에 조용히 숨었다. 가을바람이 스치는 대로 배춧잎이며 늙은 고추대들이 갸우뚱거린다. 밤이 되니 하늘엔 흰 가루 뿌린 듯 희뿌연 잔별들이 수두룩하다. 밤이 깊어가고 별들이 반짝인다. 천문학자가 별을 통해 우주와 신의 뜻을 알아간다면 농부는 농사를 지으며 자연의 뜻을 배운다. 농부는 들판의 바람과 햇살 속에서 자연과의 조화를 고민한다. 새로운 희망의 씨앗을 싹틔울 꿈을 그린다. 자연은 선문답 없이 진실을 깨우쳐준다. 그 속에서 해답이 있을 것이다. 심사평창 대신 괭이를 들고는 필자가 주말 농장을 경영하면서 느낀 사계절의 소감을 간결하면서도 알기 쉽게 표현한 작품이다.
은퇴 후에 느낀 소회와 자연을 대하는 태도가 아름답고 건강하다. 우주와 자연의 섭리에 순응하면서 살려고 하는 필자의 삶의 정진 모습 등이 감동을 준다. 수필을 쓰는 행위가 현실적인 삶의 정리와 자기 정화를 할 수 있음을 이 수필에서 느낄 수 있다.